นิพพุทธรูปធ្វើពីឈើប៉ុន្តែបើយើងគិតពីដបងមកតែបើនេះជាដុំឈើមួយដុំហ៎អាចនឹងតែគេអង្គុយឬក៏គេបោះចោលនៅក្នុងភ័យអីចឹងបាទក៏ថាបានដែរប៉ុន្តែនៅពេលអីយើងយកមកឆ្លាក់ហើយមានទឹកដៃល្អគេជាវាមកសម្រាប់ជាពុទ្ធបរិមាថ្វាយបង្គំអញ្ចឹងហើយយ៉ាងណាមនុស្សយើងមានតម្លៃវាតលែត្រូវការការរៀបចំឆ្លាក់ឲ្យបានល្អធំត្រូវទើបរបស់ហ្នឹងខ្លាចជារបស់មានតម្លៃថ្នាលបណ្ដោះដែលធ្វើឲ្យមនុស្សម្នាក់មានតម្លៃវានៅលើគួសារដំបូងគេហើយពុកម្ដាយបរិស្ថានរស់នៅពាក្យសម្ដីសម្ដៅអាយុបត់របស់ពុកម្ដាយរបស់បងប្អូននៅក្នុងក្រុមគ្រួសារជីដូនជីតាហ្នឹងអាចមានឥទ្ធិពលខ្លាំងទៅលើកូនហើយសាលារៀនហើយនិងសង្គមតាមរយៈប្រព័ន្ធផ្សព្វផ្សាយទូទាស់វិទ្យុសម័យបច្ចុប្បន្នមាន Facebook មាន YouTube អីជាដើមហ្នឹងបើថាវាចាំបាច់ត្រូវការប្រឹងប្រែងខ្លួនឯងហ្នឹងសំខាន់ណាស់មិនអាចបកគលការអប់រំនឹងឲ្យអ្នកដតីអ្នកជំនាញខ្លួនហ្នឹងឲ្យគេរុញយើងរហូតទេបន្តតែយើងបដោះនិស័យល្អហើយប្រឹងប្រែងលើខ្លួនឯងឲ្យបានខ្លាំងក្លាមែនតើដូចជាព្រះអង្គមុននឹងបានត្រាស់ហ្នឹងព្រះអង្គត្រូវការការដោះខាត់សម្អាតសន្តានចិត្តអិរិយាបថរស់នៅនឹងតាមរយៈការធ្វើទានការរយៈតាមរយៈការរក្សាសីលធម៌ប្រចាំខ្លួនបានល្អការតស៊ូព្យាយាមការរៀនសូត្រមានខន្តីមានអត់ធន់មានអធិដ្ឋានចិត្តខ្ពស់មិនងាយបោះបង់ជួបបញ្ហាលំបាកបណ្ណាក៏មិនលះបង់ទិសដៅដែរមានមេត្តាមានឧបេក្ខាមានបញ្ញាក្នុងដំណើរជីវិតហើយនឹងសំរឿយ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 ទៅដោះខាត់តិចម្ដងតិចម្ដងតិចម្ដងរហូតចុងក្រោយបតីស្អាតបរិសុទ្ធបានត្រាស់ដឹងជាព្រះសម្មាសម្ពុទ្ធមានតម្លៃត្បិតថាព្រះអង្គបរិនិព្វានទៅហើយក៏ដោយប៉ុន្តែគេនៅតែបង្អោនចិត្តថ្វាយបង្គំធ្វើជារូបបដិមាស្នងដើម្បីថ្វាយបង្គំទៀតផងនឹងដោយអនុភាពនៃការដុសខាត់សម្អាតឆ្នៃខ្លួនឯងឲ្យមានគុណធម៌ឆ្នៃខ្លួនឯងឲ្យមានប្រយោជន៍ហ្នឹងបណ្ដុះឧបនិស័យល្អហ្នឹងឲ្យបានច្រើនតាមរយៈការសែបគប់ការសិក្សារៀនកោសូត្រការស្ដាប់ការត្រិះរិះការពិចារណាការលះបង់នៅភាពខ្ជិលសៅមងមួម៉ៅស្មុគស្មាញពិបាកចិត្តមានបញ្ញាស្មារតីរឹងប៉ឹងក្នុងជីវិតទៅហើយសិលធម៌ក្នុងខ្លួនល្អទៅធ្វើឲ្យយើងក្លាយទៅជាមនុស្សមានតម្លៃទៅជាមនុស្សពេជ្រចេះជាមនុស្សមាសអ្នកណាក៏ចង់បានក៏អ្នកណាក៏ត្រូវការវាសំខាន់គឺយើងខ្លួនយើងរួមផ្សំជាមួយនឹងបរិស្ថានជុំវិញយើងភាគរយច្រើនណាបរិស្ថានជុំវិញក៏មានឥទ្ធិពលខ្លះដែរប៉ុន្តែអ្នកដែលអាចប្រឹងលូតគឺខ្លួនយើងអញ្ចឹងយើងព្យាយាមបណ្ដុះនិស័យល្អខ្លួនយើងឲ្យបានច្រើនហើយព្យាយាមកែទម្លាប់មិនល្អឲ្យបានច្រើនព្យាយាមដាក់តម្លៃចូលក្នុងជីវិតរបស់យើងយើងខ្លាចទៅជាមនុស្សមានតម្លៃអនុមោទនា ពេលបនភ្ជុំបិណ្ឌឬក៏បនសពអីគេហៅមន្តលោកទៅបាំងស្គូលឲ្យខ្មោចអញ្ចឹងតាអើយហើយលោកទៅសូត្រនឹងសូត្រអនិច្ចាវតសង្ខារានឹងបើយើងនិយាយឲ្យស្រួលស្ដាប់ទៅសួរខ្មោចនឹងចេះស្ដាប់ធម៌ទេតែខ្មោចនឹងស្ដាប់ធម៌អីទេស្លាប់បាត់ហើយហ្នឹងតែលោកសូត្រនឹងតាមពិតទៅសូត្រដែលយើងស្ដាប់ទេអ្នកដែលរស់ណែឧទាហរណ៍ថាអនិច្ចាវតសង្ខារោបាតវិយធម្មិណូអញ្ចឹងបច្ចិតវានិរុច្ឆន្ទទេសង្វោបសមសខោថាសង្ខារទាំងឡាយនឹងវាមិនទៀងទេកើតហើយរលត់ទៅវិញតលអស់នៅសង្ខារនឹងទើបយើងបាននៅសេចក្តីសុខមានន័យថាវានៅតែកើតនៅតែវិលនៅតែវល់យើងនៅតែមានទុកចឹងតលពេលយើង
เลี้ยบองในรุกคนในสิ่งใดตกเอาหายเตอร์เวลเลงตลอดมาติดเตอร์ยังก็บานสกยุ่มไหวเนี่ยนั่งตื่นโหดได้ยังขนมในทางยังสดบางสกูลตื่นซาจูนจะโดนจะตาหรือก่อนเนี่ยได้สลับเตอร์นั่งยังกูอยู่ได้ทางเชี่ยกันปิดทีขนมศาสนาปันแต่ยังตรายุลธานทอได้ลูกโซดนั่งแมนทอสมัยอุตุบนเอาขมเอาอีกนังเตยยืงเตยจิมจะบนเชนเอาอุตุเอากอดให้ลูกโซดนั่งได้เจียตุ่มเนียมตุ่มล้อมนั่งคือลูกเตยปิจารณาแม่รณาโนสเตยสิกระไดสลับนั่งมนุสลับนั่งเวียนเหมือนเตียงจังโลกก็เหมือนเตียงได้ติดเตียงทั้งโลกก็เต้าสลับโดยตะเกียบโดยตะไอจังได้จีการดาตื่นเตียงเนสดับเตียงครูนโลกปีสมัยได้เมนเทนสมัยเปรสมาสัมพุทธไปเกาะซ่องโลกในมุ่นเต้ากลายเกิดดัดขมเอาหนึ่งแต่ดองให้เต้าไปจารณาหรือก็เต้าขนมไปขมเอาหนึ่งขมเอาหนึ่งหาอุปาองเต้าไปจารณาศพมันสะอาดมันหล่อจังตัวบ้านเชี่ยสเตปสมาร์ทได้ไปจานนะและในเนี่ยได้อุตุพอลเอาเนี่ยได้สลับตัวนั่งคือโกนจ่ายได้ในรูนั่งนั่งยืนตรึดังทำเหม็นเหม็นหมดลูกเมาสมแอบอุตุเนี่ยอุตุให้นะยืนไงจีเนี่ยอุตุลูกเมาขนมเนียมเชี่ยประเดี๋ยวเกี่ยกันเนี่ยตัวตูลบ่มเป็นบนเอายืงบานเพื่อเตียนจมูกประซังให้ยืงบานบนมาครูนยืงยืงใจรุมเล็กบนนั่งจูนดาวเบิดดาเบิดดาจำไหนลูกโซทออุตหธรรมบางสกูลหรือก็อภิธรรมปัลเมอิจังเจ้าทอนั่งทอเชลทอละอวิเศษวิสานะให้โกเมนทอดำใบเอาขมอินสตาร์ได้คือทอนั่งคือดำใบเอายืงเนี่ยรู้นั่งสดับไปบรรดาสาสุดไปเลยด้วยยังสดับเสิร์ฟบาทจึงขอเตียนตลอดมาเว้นทางลูกสดบางสโกนั่นคือจิกาพิจารณาจุ่มปูซองคาได้เป็นเหมือนเตียงจุ่มเมียนไปยาวมุ้ยสมัยกาดักตื่นกลางดึกครุ่นลูกตัวจีเนสโซดให้นั่งโซดไอเนี่ยได้รู้นั่งจีโกนจีใจจีพิญูต้องอ๋อบานพิจารณาทำไวๆเหมือนเตียงเหมือนตัวจังเตปลายปลูเตยช่างเมียสมัติได้บ่มเป็นยำปืนละอสางกศลบานชราอันมูตินี้เนี่ยครูสลามาไตมันเนี่ยนู่นนอมโกนขมิ้งตือเลงตักสมดนะลิกใส่หนึ่งหมดสมดจังเวเลงปูนไอจังเตยไอ้ทอมนักมีวิ่งมาชูวิ่งมาไอ้จังวิ่งขังวิ่งไหวขึ้นเนี่ยไหวขึ้นเนี่ยตัวเสียยุ้มอับปุกมีนั่งในกระบายนั่งได้ไอ้กวดการกลางเงี่ยทอมเมียนกายแปะหรือสมาไอ้จังตาไอ้กวดคืนโกนเกวไหวโกนกวดมังเมามังเมากวดเต้าเตะโกนเกนั่งมังลูกเสียใหญ่ใหญ่วิ่งจมดายมันจ้าไปชื้อเนี่ยขู่มาคอดเอ๊ะปูกลมไปไม่จังไว้เนี่ยครูเตียนวันนักเคยนะยืมไปทงได้เกวไว้โกนอันอันไว้ไว้ไงไว้ได้ตรงเนี่ยครูว่าเรื่องนั้นว่ามันจับถึงนึงไอ้จังข่อยว่าลือต่อตือเก็บดังตือđó chú cái chú sạn nó vì lơ mà tới chụp cuộc chụp chụp vạn vì hướng bờ bùa nam nó tiệt nó mực cứ tới hướng nó về tụi ta xóa mình vậy cái này phân là đại xa cầm hắng hay đại xa ai thà miền nè nông cuốn an an bồn an xạ tới bầm mà ra cầm hắng một plate sóc chấtชูยูชูสะพิสมาหายจบกุกจบจวบจะเตียนจังจังเป็นคลาเบอร์เมียนเฮืองกลมอาหนึ่งเจงกลมหังมงมังไอ้เพลียมไปผัว
บอร์ปิจิงตัวเมียนพอลมันอ๋อไอเมียนบุปเดชสารีจีขังกรอยทอมรักไม่ไหวขี้จังไอ้เขาเถื่อไอ้ยังใจแผลบใดทาตัวทำไมไหวขี้ไปฉับบัดยุ่มเมื่อวันไหนมันจะไหวขี้นี่มันนี่มันเงียดเลยจังตอละเมียนสมาร์ตได้กำหนดดังเถ้าอันขังไงอันขังไงจังถ้าเมียนขันไตขันไตยังไงเหืองเวียมแมนเจตบานไอ้ดูจัดกบเหืองไงเอาเมียนไปยาอันเรื่องเรื่องนึงมอปีมอปีไฮได้บานไตขีนจังอันขมินี่เขาขู่อันเจ็บดาวตือปดาวตือปราบตือไอ้จังตือไอ้นั่งเวียเมียนตมนอสไรมวยลอยลอยเชียงวัยต่างโกนเกวัยต่างครูเดียดนึงนั่งกมเอายืนคลายจีจุนโรงครูบะกมหังไปกมหังการล้างยืนเถื่อนเมียนสเตตรูดบินดมือกมหังนั่งเวงหายพี่เยี่ยมโรวิธิสะกัดปะทอยกมหังนั่งติมติใจไอหนึ่งโรวิธีดาสไรนั่งบานละอเชียงโยกมหังนั่งเชียเนปเชียนั่นโมตเนียได้ขัดบ่อุทธรณ์กุบเนียรีเนี่ยจุกอาจูบในขวัญในหรือขู่ชนะจังไงทางเลือกเยอะมาเปรียบเทียบนี่จังยี่ท่าวิมีนเนี่ยคละเกมันซื้อเป็นจัดเกมันตรำตาใหญ่ไปชื่อดูโดนนะคละคือเจยยืนประดาวยืนประกันประคุยยืนประดาววิสมาหนึ่งอุทกิบาดหรือหมวดได้ยืนเก็บบาดสั่นสั่นได้ยืนบ่อุทธรณ์ไปยืนบ้านขังต่อตู้ละมุนมังเจเกวิ้งสมาหนึ่งยังเยอะลิมุบาดเกวิ้งจังตั้งปีเนี่ยนักเวียนประหลาดดูขณีมันเมียนเนี่ยนาขวัญบายเชียงเนี่ยนาเตะเราคงท้อโลกปรีบเทียบทางเนี่ยได้เมียนกลมขังเมาเจรูกประกาศเขาอีนั่งเนี่ยนั่งดดครุ่นไอ้เนี่ยนั่งเยอะลิมุหมดเลียบครุ่นไอ้ไงประหลาดไอហើយអ្នកនឹងផងបាយលិមួដាក់យើងដែរបើយើងមិនគិតមិនស្រួលយើងបាយលិមួឬក៏យើងទទួលលិមួពីគេប្រឡាក់ទាំងអស់គ្នាព្រះអង្គលោកសរសើរចំពោះអ្នកដែលអាចរក្សាចិត្តខ្លួនឯងបានមិនតបតទាំងកំហឹងយើងនៅតែអាចពន្យល់ណែនាំបានប្រាប់អំពីគូម្ដងយើងមិនចាំបាច់ជេរបចោលឬក៏តបតទាំងកំហឹងកំរោលទៅឯពោះវាធ្វើឲ្យយើងប្រឡាក់ទាំងប្រឡាក់ដូចគ្នាអញ្ចឹងយើងកុំបដ ாய் ឲ្យអ្នកដតីធ្វើឲ្យយើងប្រឡាក់លិមួកហើយយើងក៏កុំបាលលិមួកបាយដាក់គេវិញដែរពោះយើងប្រឡាក់ដែរអញ្ចឹងរក្សាចិត្តឲ្យបានល្អបន្តបតទាំងកំហឹងអាចនិយាយបានបញ្យល់បានបញ្យល់ដោយចិត្តត្រជាក់តែបើគេមិនស្ដាប់អានឹងរឿងរបស់គេធំយកលិមួកនឹងមកលៀបខ្លួនធំអោភ្លើងនឹងតែអានឹងជារឿងរបស់អ្នកដតីឯងយើងគួរឲ្យអាណិតបុគ្គលនឹងវិញឯងដែលនៅសុខចិត្តអោភ្លើងសុខចិត្តអោលិមួកនឹងវាធ្វើឲ្យក្តៅក្រហាយណាស់ហើយនិយាយចឹងមិនមែនថាឌឺដងឲ្យអ្នកហ្នឹងឯណាក្នុងចិត្តជាបញ្ញាចក្ខុនឹងយើងឃើញចឹងអនុមោទនានេះផ្កាវាខ្សត់ទឹកទៅវាក្រៀមវាស្វិតទៅនៅខាងនេះគឺនៅក្បែរទឹកវាហៀងស្រស់អើយចង់ប្រៀបធៀបទៅនឹងគ្រួសារមួយអាត្មាប្រសពដឹងមកគាត់ឪពុកម្ដាយរៀងមិនសូវត្រូវគ្នាឆ្លោះគ្នាមួម៉ៅប្រកែកប៉ណាំងហើយមិនសូវយកចិត្តទុកដាក់នឹងកូនដល់ពេលហើយកូននឹងបែរទៅជាតែប្រវាយមានផឹកមិត្តភ័ក្រផឹកស៊ីដើរផ្ដេសផ្ដាស់យូរយូរធ្លាក់ខ្លួនចូលគ្រឿងញៀនខូចខ្លួនបាត់ទៅទាំងមួយទាំងពីរកូនស្រីផងកូនប្រុសផងគួរឲ្យអនិច្ចាម៉ែឪនោះក៏ខូចចិត្តកូននោះក៏ខូចខ្លួនទៅដោយសារបរិយាកាសក្នុងគ្រួសារមិនអំណោយផល
อัติปุลในตำแหน่งตำแหน่งของครูซานั้นมีกำลังคลังเตลือจัดกำหนดบักเมย์บะขนมครูซานั้นมีเพียบเกาะดาวละออกละเอิญหมายเออยุลจัดคณีปะดาวสกัดได้สลายอ้อยโกนอันนั้นการนี้วิมีนตักสราวจีประจำเตอร์วิสรายปนบสันเจมันซื้อยาจะตกด่าสั่งเกยปะดาวตามยาทากรรมให้ไม่เออเนี่ยบะตามกบุญเป๊ะแต่ไม่เออเมียนจุ่มือสเตรสออโตมติกคือฉลองดอกโกนระหดดอกหกสับพิโรยตามในธรรมจำมาจังคุณเพียบในบริยากะรุ่นเอาจุ่มวิญตำเนตตำนองกูซานังเมียนสาระสำคัญคลังจุ่มปูกาพิวัตแตงพลอยกายแตงพลอยจัดแตงจุ่มในดังระบะโกลโปรสไรบอมจังเงกาหนึ่งหนึ่งสวัสดิ์หนึ่งสุปูนในพิปรูยืมสายบานสวยตักให้ยืมประตูกาก็มันบานได้ยืมจีเนี่ยมือไทยเนี่ยได้เตะประตูคดเทยจุ่มปูการีจุมราบบกานั่งจังต้องออกคณีแต่งปุ่มได้แต่ง